네, 이렇게 비가 오는 날이면 몸도 처지고 그 영향으로 목도 잘 잠기는 법인데요. 이 삼촌의 목소리는 날씨에 전혀 개의치 않은 모습이죠. 제 말에 동의하시나요? 네. 여러분들께서 더큰 응원의 박수를 보내주신다면 아마 엄청난 힘과 에너지를 더 얻으실 것 같습니다. 네, 이어서 여름입니다. 유경환 작사, 박지윤 작곡의 도라지 꽃인데요. 영원한 사랑이라는 꽃말을 가진 이 도라지 꽃은 7, 8월에 보라색 또는 흰색으로 피는 꽃입니다. 꽃봉오리가 풍선처럼 생겨 풍선꽃이라고도 불리우는데요. 항상 기다림의 연속인 삶, 무엇인가를 추억하고 수많은 기다림 없이 살아간다는 생각이며 보라색과 예쁜 꽃이 하늘하늘 바람에 날려 뜨거운 태양에 활짝 웃음 짓기도 하고 별처럼 생긴 보라색과 이 하얀 도라지 꽃이 한낮을 환히 밝혀줍니다. 이 변치 않은 사랑을 여러분도 함께 느껴보시지요. 큰 박수로 모셔볼게요.